안녕하세요, 마루입니다. 오늘은 제가 목소리 공개와 함께 올리는 영상인데요. 오늘 드리는 영상은요, 바로 홍보 영상이에요. 제가 오늘 홍보해드릴 분은 총 두 분으로 뜨리튜브님과 보라팬님인데요. 이 두 분은 저와 말씀드릴 수 없는 깊은 관계가 있는 분입니다. 두 분 다 저보다 구독자도 영상도 되게 많으셔서 제가 좀 존경하는 분이신데요. 제가 지금부터 본격적으로 홍보해 드리도록 하겠습니다. 먼저 뜨리튜브님인데요. 먼저 구독자는 36명이시고 구독과 좋아요 누르시면 반모 받아들인다고 합니다. 업로드한 동영상은 팸 구하는 영상이나 철았다, 액괴 소개 이런 영상들이 많아요. 그리고 뜨리튜브님은 이렇게 방탄소년단의 사진이 많은 걸 보면 진짜 진정한 아미입니다. 저와 같이 있을 때마다 방탄소년단 얘기를 하는데 이만큼 방탄소년단을 좋아하시는 분입니다. 어머나. 이렇게 업로드한 동영상은 이렇게 많아요. 반모방이나 사칭 설참, 철았다 콜라보, 팸 구하는 영상, 사탕 속의 레몬이나 뭐 철았다 이런 영상이 있는데 철았다 한번 보도록 하겠습니다. 그거 없나요? 이때는 철았다를 한 도구가 없어서 자로했나봐요. 그거 없네요. 네, 이렇게 뜨리튜브님 소개해드렸는데요. 그 다음으로는 보라팬님입니다. 보라팬님은 유튜브에 보라펫이라고 치면 두 번째 나오는 건데요. 이렇게 프로필 사진은 개구리 모양 패드 위에 V 표시한 손가락이 나와 있습니다. 보라팬님은 뜨리튜브와 저보다 구독자가 훨씬 많으세요. 구독자가 357명이고 영상은 22개라고 합니다. 잠수 타는 거, 반모방도 많고, 설참, 맛구독방, 홍보방, 이렇게. 특히 팸을 정말 많이 구하시더라고요. 이렇게 짧은 영상을 되게 많이 올리신 분이에요. 근데 벌써 구독자가 357명이시라고 합니다. 저는 언제 이렇게 많아질까요? 여러분, 이렇게 해서 제가 오늘 총 2명의 채널을 홍보해 드렸는데 이 두 분 뜨리튜브와 보라팬님 영상에도 구독과 좋아요 댓글 한 번씩만 달아주시고요. 제 영상에도 구독과 좋아요 댓글 한 번씩만 달아주시면 정말 감사하겠습니다. 그럼 이번 무편집본과 제 목소리 공개 영상은 여기서 마무리하도록 하겠고요. 제 영상도 물론이고 이 두 분 영상 많이 사랑해주세요. 감사합니다. 안녕.